จังหวัดยโสธรครับ เดินหน้าเชิงรุก เปิดคลินิกเกษตรเคลื่อนที่ ในพระราชานุเคราะห์ ยกระดับคุณภาพชีวิตเกษตรกรคอวังครบวงจรครับ ที่บริเวณหอประชุมองค์การบริหารส่วนตำบลฟ้าหวน อำเภอคอวัง จังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานเปิดโครงการคลินิกเกษตรเคลื่อนที่ ในพระราชานุเคราะห์ สมเด็จพระบรมโอรสาธิราช สยามกุฎราชกุมาร ประจำปีงบประมาณ พ.ศ. 2569 เทื่อที่ 3 ซึ่งโครงการนี้นะครับ นับเป็นโครงการอันเนื่องมาจากพระมหากรุณาธิคุณอันหาที่สุดมิได้ โดยจัดขึ้นเนื่องในวาระโอกาสอันเป็นมิ่งมหามงคล ที่พระบาทสมเด็จพระเจ้าอยู่หัว เมื่อครั้งทรงดำรงพระราชอิสริยยศ เป็นสมเด็จพระบรมโอรสาธิราช สยามกุฎราชกุมาร ทรงมีพระชนมายุครบ 50 พรรษา ในพุทธศักราช 2545 และทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม รับโครงการไว้ในพระราชานุเคราะห์ เพื่อมุ่งเน้นในการปฏิบัติงานเชิงรุก ในการแก้ไขปัญหาด้านการผลิตทางการเกษตร ให้แก่พี่น้องเกษตรกรอย่างรวดเร็ว ทั่วถึง และก็ครบวงจร ซึ่งก็เป็นการบูรณาการร่วมกันระหว่างหน่วยงานวิชาการ หน่วยงานการส่งเสริม และภาคส่วนที่เกี่ยวข้อง เพื่อนำบริการทางการเกษตร มาให้บริการถึงมือเกษตรกรในพื้นที่เป้าหมาย โดยภายในงานในเทื่อนี้ครับ มีการให้บริการแบ่งเป็นคลินิกต่างๆ 13 คลินิก ก็คือ คลินิกดิน คลินิกพืช คลินิกข้าว คลินิกชลประทาน คลินิกยางพารา คลินิกปศุสัตว์ คลินิกประมง คลินิกสหกรณ์ คลินิกบัญชี คลินิกกฎหมาย คลินิกส่งเสริมการเกษตร คลินิกหม่อนไหม คลินิกเกษตรและสหกรณ์ และคลินิกสาธารณสุข นอกจากนี้ครับ ยังมีการจัดนิทรรศการความรู้ตามความต้องการของชุมชน การฝึกอบรมระยะสั้น และการออกร้านจำหน่ายสินค้าเกษตรแปรรูป สินค้าปลอดภัยจากกลุ่มแม่บ้านเกษตรกร และกลุ่มวิสาหกิจชุมชน ซึ่งบรรยากาศก็เป็นไปด้วยความคึกคัก มีเกษตรกรในพื้นที่อำเภอคอวังครับ และก็พื้นที่ใกล้เคียง เดินทางมาร่วมงาน และก็รับบริการกว่า 200 คน